الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ މިވަނީ ރަމަޟާން މަސް، އެ މަހެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފުއްސެވުމާ، ދިންނެވުމާ، ޢަފޫ ކޮށްދެއްވުން މިންވަރު ކުރައްވާފައިވާ މަތިވެރި ބަރަކާތްތެރި މަސްވަރެއް. އެހެންކަމުން އަޅުގަނޑުމެން ހުރިހާ އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރަންވާނެ މި ރަމަޟާން މަހުގެ މި ފުރުޞަތު ހެޔޮ ގޮތުގަ ލިބިގަތުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ އެހެން ތަންކޮޅެއްވެސް އެބައޮތް، ނުވަތަ ވިސްނަންޖެހޭ އެހެން ކަމެއް އެބައޮތް. އެއީ، މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ މި ރޯދަ ހިފަމުން ދާއިރު، މި ރަމަޟާން މަހުގަ ރޯދަޔަށް ތިބުން ކުޅަދާނަވެގެން ނުވާ ބޭފުޅުން ތަކެއް ތިބެދާނެ، މިސާލަކަށް ބަލިމީހުން. އެހެން ބަލިމީހުންގެ ހާލަތަށް ބަލާއިރު، އިސްލާމް ދީނުގަ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމުގަ ދެބަޔަކަށް ބަލިމީހުން ބެހިގެން މިދަނީ. ފުރަތަމަ ބަޔަކީ، އެބައެއްގެ ވަގުތީ ގޮތުން ނުވަތަ ވަކި ދުވަސްވަރަކަށް ބަލިވެ އުޅުއްވާ ބޭފުޅުން. ރަމަޟާން މަހުގަ ވަކި ދުވަސްވަރެއްގެ ނުވަތަ ރަމަޟާން މަހު އެއްކޮން ވިޔަސް ބަލިވެ އުޅުއްވުމަށްފަހުގަ ފަހުން އެ ބައްޔަށް ޝިފާ ލިބޭނެ ކަމުގެ އުއްމީދު އޮތް، އެ ޝިފާ ލިބިގެން ދާނެ ފަދަ ބަލިތަކުގަ ދިރިއުޅުއްވަމުންދާ ބޭފުޅުން ނުވަތަ އުޅުއްވަމުންދާ ބޭފުޅުން. އެހެން އެފަދަ ބޭފުޅެއް ނަމަ، އެ ރަމަޟާން މަހުގަ އެ ރޯދަ ހިފުމުގެ ސަބަބުން އެފަދަ ފަރާތަކަށް އޭގެ ބުރަ ބޮޑުވެ، އަދި ބަލި އިތުރުވެގެން ދާކަމުގަ ވަނީ ނަމަ، ބަލި ބޮޑުވެގެން ދާކަމުގަ ވަނީ ނަމަ، އެފަދަ ބޭފުޅުންނަށް ވަނީ ރޯދަ ދޫކޮށްލުން. އަދި އެ ބަލިން ޝިފާ ލިބުމަށްފަހުގަ އެ ރޯދަ މަހުގެ އެ ރޯދަތައް އަލުން އިޔާދަކުރުން. އަނެއް ރޯދަ މަސް އައުމުގެ ކުރިން އެ ރޯދަތައް ހިފާ ޤަޟާކޮށް އިޔާދަކުރުން. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވަނީ، فَمَنْ كَانَ مِنْكُمْ مَرِيضًا أَوْ عَلَى سَفَرٍ فَعِدَّةٌ مِنْ أَيَّامٍ أُخَرَ. ތިޔަބައިމީހުންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހެއްކަމުގަ ވަނީ ނަމަ، ނުވަތަ ދަތުރެއްގަ މަތީގަ ވާ މީހެއްކަމުގަ ވަނީ ނަމަ، އެ މަހުގެ ރޯދަ އަލުން އެހެން ދުވަސްތަކެއްގަ ހިފާށޭ، އެހެން ދުވަސްތަކެއްގަ އިޔާދަކޮށް އެ ހިފާށޭ. ދެން އަނެއް ބަޔަކީ، އެ ބައްޔެއްގަ އޭނާޔަށް ޝިފާ ލިބޭނެ ކަމުގެ އުއްމީދު ނެތް، ނުވަތަ ދާއިމަށް ބަލީގަ ދިރިއުޅެން ޖެހިފައިވާ ބޭފުޅުން. އަދި އެ ބަލީގެ ސަބަބުން ރޯދަ ހިފައިފި ކަމުގަ ވަނީ ނަމަ، އެ ބަލި އިތުރަށް ބޮޑުވެ، އޭނާއަށް ނުރައްކާވެދާނެ ފަދަ ބޭފުޅުން، އެފަދަ ބޭފުޅެއް ކަމުގަ ވަނީ ނަމަ، އެފަދަ ބޭފުޅަކަށް ވަނީ ރޯދަ ދޫކޮށްލުމަށްފަހު ފިދިޔަ ދިނުން. އެއީ ކޮންމެ ރޯދަ މަހުގެ ކޮންމެ ދުވަހަކަށް މިސްކީނަކަށް ކާންދިނުން. އެހެންވީ މިސްކީނަކަށް ކާންދޭއިރު އަޅުގަނޑުމެން ވިސްނަންވީ ކޮންމެ ދުވަހަކު ބޭފުޅަކަށް ކާންދިނުން ނުވަތަ ކާ އެއްޗެހި ފޯރުކޮށްދިނުން ވެސް މައްސަލައެއް ނެތް. އެއީ ޞާޢެއްގެ ދެބައިކުޅަ އެއްބައި. ޞާޢެއްގެ ދެބައިކުޅަ އެއްބަޔަކީ އެއީ ގާތްގަނޑަކަށް 1.5 ކިލޯގްރާމް. 1.5 ކިލޯގްރާމުގެ ހަނޑޫ ނުވަތަ ފުށްކަހަލަ އެއްޗެއް އާއްމުކޮށް މި ކާ އުޅޭ ބާވަތްތަކުން އަޅުގަނޑުމެންނަށް ގަނެފަވެސް ނުވަތަ ކައްކާފަވެސް މީހަކަށް ދެވިދާނެ. މިސްކީނަކަށް ދީފި ކަމުގަ ވަނީ ނަމަ، އެބޭފުޅުންގެ ފަރާތުން އެ ކަން ފިލައިގެން ދާނެ. އެ ފިދިޔަ ނިމި، އަނެކީ އެ ކަމުގެ ފަރުޟު ކެނޑިގެން ދާނެ. ހަމަ އެގޮތަށް މުސްކުޅި ބަލީގަވާ ބޭފުޅެއް، މުސްކުޅި ބަލީގަވާ ބޭފުޅުން ވެސް ހަމަ އަންނާނެ މި ޙުކުމް. ކޮންމެ ދުވަހަކަށް މިސްކީނަކަށް އަޅުގަނޑު ކުރިން މި ދެންނެވި ވަރުގެ މިންވަރަށް ކާންދެއްވުން. އެހެންކަމުން އަޅުގަނޑުމެން އެގޮތުން ވިޔަސް މި ރަމަޟާން މަހުގެ ހެޔޮ ސަވާބާ ދަރުމަ ލިބޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. މި ރޯދަމަހުގެ ފުރުޞަތު ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރަންވާނެ. ރަމަޟާން މަހުގަވެސް އަދި އެހެން އަޅުކަންތަކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުންނަށް އެކިއެކި ޙާލަތްތަކުގަ ލުއިފަސޭހަކަން ދެއްވާފައިވޭ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އަޅުގަނޑުމެންގެ ދީނުގެ މަތިވެރިކަމާ އަދި ފަސޭހަކަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމަތް އަޅުގަނޑުމެންނަށް ބޮޑުވެގެން ވާކަން.